1. 주 여호와는 광대하시도다 2. 그 거룩하나만의 섬에서 찬양할지여다 3. 주 승리 우리에게 주셨도다 3. 모든 원수 물리치셨네 4. 엎드려 절하세 5. 다주의 크신 이름 높이며 5. 우리에게 행하신 위대한 일 감사하세 5. 오 주의 신실하신 그 사랑 5. 온 땅과 하늘 위에게서 6. 홀로 영원하신 이름 5. 엎드려 절하세 5. 엎드려